การกระทำคำพูด คำพูดของคนอื่นเนี่ย ไม่อาจทำอะไรเราได้เลย หากเราไม่นำเข้ามาคิด นั่นแหละ แต่ว่าการกระทำใดที่เป็นไปเพื่อเบียดเบียนทำร้ายเรา ก็เป็นธรรมดา เราต้องปกป้องตัวเองธรรมดา แต่ว่าโดยทั่วไปมันก็บ่ถึงขั้นเบียดเบียนกันขนาดนั้นดอก เพียงแต่ว่าเป็นคำพูดนั่นแหละ ถึงบอกว่าคำพูดของคนอื่นไม่อาจสามารถทำอะไรเราได้เลย หากเราไม่นำเข้ามาคิด ทุกอย่างนี่อยู่ที่การควบคุมความคิดของเราเอง ทุกอย่างเกิดจากจิต จิตกับความคิดอันเดียวกันนั่นแหละนะ ถ้าเราบ่คิด จิตก็บ่สามารถรับรู้ในอารมณ์ความรู้สึก พอใจและบ่พอใจ มันก็ว่าง มันก็ว่างอยู่ของมันเอง นั่นแหละ จั่งว่านี่ก็เป็นอันหนึ่ง ที่เวลาเราคุยกัน หรือบางทีก็บ่ได้คุยในวงสนทนากับเขา บางคนก็อาจนั่งอยู่ แต่ว่าหูมันได้ยิน เขาก็คุยกันสี่ห้าคนน่ะ เขาคุยกันเรื่องนั้นเรื่องนี้ หรือคนสองคนคุยกันมันน่ะ เรื่องนั้นเรื่องนี้ ส่วนมาก คนที่บ่อบรมภาวนานะ มักสินำคำพูดต่างๆ นานาสารพัดของเขานำเข้ามาคิด แล้วไปแสดงความคิดเห็นขัดแย้ง หรือสรุปว่าผิด สรุปว่าถูก สรุปว่าจริง สรุปว่าบ่จริง ควรอย่างนั้น ควรอย่างนี้ นั่นแหละ มันเลยก่อเกิดอารมณ์ ภพก็เลยเกิด อารมณ์ความรู้สึก ความพอใจกับไม่พอใจนั่น ตัวภพเป็นแบบนี้ เฮาสิหาหลักการและเหตุผลต่างๆ วาดภาพจินตนาการมั่ง ออกมาเพื่อสิหักล้างซึ่งกันและกัน จั่งว่าให้เฮาควบคุมความคิดของเฮาดีกว่า ว่าการกระทำคำพูดของคนอื่น ไม่อาจสามารถทำอะไรเราได้เลย หากเราไม่นำเข้ามาคิด เฮาควบคุมความคิดของเฮาให้อยู่ในกาย ลมหายใจ ความรู้สึก อุณาโลม นิ่มนวลบนหัวหน้าผาก หรือท่ามกลางระหว่างอก บัดนี้ เฮ็ดอยู่แค่นี้แหละ บ่ได้ไปอิหยังมาก ถ้าเฮาบ่ ความคิดมันก็แล่นไปหาเรื่องราวเก่าๆ เรียกว่าสัญญานี่แหละ บ่ว่าสิเป็นสัญญาการทรงจำเรื่องผิดเรื่องถูก ที่เคยได้ยินได้ฟังมา ที่เคยเห็นมา ที่เคยได้กลิ่นมา รูปรสกลิ่นเสียงมานั่นแหละ ฉะนั้นผู้ต้องการ หรือปรารถนาความพ้นทุกข์ ก็อย่าไปยุ่งเรื่องของผู้อื่นนะ อย่าไปนำคำเว้า การกระทำคำเว้าของคนอื่นเข้ามา ควบคุมตัวเองอยู่กับลมหายใจ บ่ยังสิมีค่ายิ่งกว่าลมหายใจดอก คนเฮาอยู่ได้ก็เพราะว่าลมหายใจนะ เกิดมาแล้วก็หายใจได้จั่งอยู่ได้ ถ้าสิเว้าเรื่องกิน เรื่องอาหาร ลมนั่นแหละคืออาหารของร่างกายมากที่สุดนะ นอกนั้นก็อย่างว่า เกิดอยู่ได้ก็เพราะลมโดยร่างกาย เสื่อมสลายตายได้ก็เพราะหมดลมโดยร่างกาย แต่ว่าสิ่งที่บ่ตาย คือจิต คือความคิดของเฮาเอง มันสิคิดปรุงแต่งแสวงหาเรื่องนั้นเรื่องนี้ เป็นแบบนั้นแบบนี้ สารพัด นี่แหละคือความบ่รู้ของเฮาว่า ความคิดก่อเกิดให้เกิดความรู้สึกต่างๆ ในความพอใจและบ่พอใจ ไปสร้างรูปสร้างนามขึ้นมาแล้ว ไปสร้างอายตนะขึ้นมาแล้ว ให้ถืกตา หู จมูก ลิ้น กาย ไปสร้างความรู้สึกต่างๆ ไปสร้างความอยากเอาไว้แล้ว ตัณหา มันมีตัณหา แล้วมันก็มีอุปาทาน ความยึดเอาไว้ ก็คือเกิดกลายเป็นภพหรือเป็นชาติ หมายถึงไปเกิด นั่นแหละ ความคิดเดียวเนี่ยเกิดเท่าใดพันร้อยล้านชาติ อย่าลืมเด้ มันบ่ธรรมดาเด้เรื่องนี้ ความคิดเดียวในการคิดแต่มันมีอารมณ์เนี่ย มันไหลต่อเนื่องกันเด้ เดี๋ยวแต่เฮาฮู้เคล็ดลับของมันว่า ความคิดล่ะพาเกิด เป็นหยังเฮาคือบ่ฮู้เคล็ดลับคือกัน หยุดคิดนั่นแหละคือบ่เกิด ฉะนั้นการกระทำคำพูดของคนอื่น ไม่อาจสามารถทำอะไรเราได้เลย หากเราไม่นำเข้ามาคิด เป็นจั่งซั้น จั่งว่าให้ทุกคนควบคุมตัวเองให้อยู่กับลมนะ นิพพานก็อยู่ในลมนี่แหละ นั่นแหละหนทางของมันอยู่ในลมนี่แหละ เป็นจั่งซั้น นั่นคือบันไดของมัน ความรู้ความเห็นต่างๆ บ่ว่าสิไปเห็นเทพเทวดาอินทร์พรหม สิไปเห็นพญาหนองพญานาค พญาครุฑ หรือสิ่งใดๆ ก็ช่างมันน่ะ เห็นเฉยๆ ปล่อยให้หมด เห็นโดยไม่นำเข้ามาคิดนั่นแหละ ถ้าเฮานำเข้ามาคิดก็ก่อเกิดอารมณ์ความรู้สึกพอใจบ่พอใจ ภพก็เกิดทันทีเลยแหละ แต่คนที่ควบคุมความคิดเจ้าของได้ในลมหายใจได้ โดยบ่นำต่างๆ มาคิดนั่นน่ะ กล้าก็ไม่กล้าเด้ กลัวก็ไม่กลัวเด้ มันเป็นว่างๆ มันเป็นว่างๆ ของมันเอง เฮ็ดไป คนที่คิดหาเหตุผลย่อมไม่รู้ ย่อมไม่ได้รับผล คนขี้คิดหาเหตุผลย่อมไม่ได้รับผล คนที่ไม่คิดหาอะไรเลย เพียงแต่ทำความรู้สึกอยู่กับลมหายใจนะ นั่นแหละ ผลจะได้รับเอง ผลเป็นจั่งใดก็ว่าง ก็ว่างนั่นเอง แต่คนคิดหาผลว่าว่าง ว่าว่าง ไม่ได้รับผล เว้าเรื่องภาวนา จั่งว่าควบคุมตัวเองเถอะ ทีนี้ในการอยู่ร่วมกัน เฮาอยู่ร่วมกันนานแล้ว เฮาก็เริ่มรู้อุปนิสัยซึ่งกันและกัน คนใดนิสัยเป็นแบบใด เฮาก็ถอยคนละก้าว หรือปรับใส่กันนั่นแหละ มันได้ฮู้ มันได้อยู่นำกันแล้ว ให้เมตตาสงสารซึ่งกันและกัน บ่มีผู้ใดอยากเป็นนะ บ่ว่าสิป่วยเป็นโรคใดก็ตามนะ เบิ่งดูแลกันไป เพียงแค่ตาย บ่มีหยัง ไปเรื่อยๆ ล่ะ จะเก็บออกมาเป็นอารมณ์ในความพอใจหรือบ่พอใจ คืออย่างคนป่วยก็เป็นธรรมดา ให้เบิ่งให้ดูแลกัน ตราบใดที่เขาบ่วิ่งทำร้ายคนอื่น มื้อนี้เฮาก็คอยประคองกันไป แต่ถ้าทำร้ายคนอื่น นี่เฮาก็จั่งนำไปหาหมอ หรือเอาไปกักขังไว้ เอาไปรักษาไปจั่งซี้แหละ จั่งว่า อย่าสร้างให้มันรังเกียจกัน คนเฮารังเกียจคนอื่นก็คือความทุกข์ของเจ้าของ อยากผลักไสเขาออก แต่ว่าบ่กำหนดรู้ว่าเรากำลังยึดมั่นอะไรเด้ เฮากำลังยึดเรื่องใดนะ อยากผลักไส เอาความตัวเองก็คิดขึ้นมานั่นแหละ ว่าบ่ดีจั่งซั้นจั่งซี้นะ แทนที่สิหาวิธีป้องกัน ดูแลซึ่งกันและกัน การอยู่ร่วมกันมันก็มีคำว่ากระทบกระทั่งกันจริงๆ ถ้าคนภาวนาบ่มีกระทบ มันสิบ่นำเข้ามาคิด มันสิบ่นำเข้ามาผิด นำเข้ามาถูกดอก แต่ว่าถ้าอันใดเป็นไปเพื่อความเดือดร้อน เฮาก็ต้องป้องกันตนเอง คุยกันนะ การโต้เถียงนี่ ทางโลกเขาสิเอาชนะ เอาเป็นเอาตายกัน แต่ว่าการโต้เถียงหรือการอยู่ร่วมกันนี่ คือให้ฮู้ ให้เหตุ ให้ผล ให้ประสานสมานมิตร ไม่ใช่ถือเอาความแพ้หรือความชนะ ธรรมนี่บ่ได้ถือเอาความแพ้ บ่ได้ถือเอาความชนะ แม้นว่าสิมีการรังแกเบียดเบียนทำร้ายกัน แต่ในหัวใจจริงๆ ไม่มีความแพ้ ไม่มีความชนะ แต่เราปกป้องตนเองเพื่อเกิดความสงบสันติร่มแค่นั้นเอง ลักษณะนั้น บ่คือโลก โลกเนี่ยเอาเป็นเอาตาย นั่นแหละ ความในใจจริงๆ นั่นน่ะ มันบ่มีการเบียดเบียนทำลายอยู่แล้วนะ เฮาวางจิตตรงที่ว่าบ่เคยมีความคิดเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ บ่มี แล้วมันสิไปทำลายผู้ใดได้ แต่ว่าถ้าหากเขามาทำร้ายรังแกก็ต้องปกป้องตัวเองเป็นธรรมดา แต่ว่าในความปกป้องตนเอง ก็เพียงแค่ว่าเพื่อให้เกิดความสงบลงแค่นั้นเอง บ่ได้ถือเอาความแพ้ บ่ได้ถือความชนะ ภายในมันสิเป็นจั่งซี้ แต่ภายนอกอาจสิเบิ่งดูเหมือนเอาแพ้เอาชนะกัน จั่งซั้น จั่งว่าให้พวกเฮาอยู่นำกันก็จักสิเอาชนะเฮ็ดหยัง มันชนะแล้วมันแพ้ จักว่า ทางคนที่ชนะทางโลกนี่คือคนที่แพ้ต่อกิเลสมาร แพ้ต่อวัฏฏะ แพ้ต่ออารมณ์ แพ้เด้ บ่แม่นว่าชนะแล้วสิไปหัวเราะเลี้ยงฉลองกันที่ไหนได้ แพ้อย่างบ่รู้โต นั่นแหละ จั่งว่าให้พวกเฮาภิกษุสงฆ์อยู่นำกัน มันสิอยู่เป็นแสนเป็นล้านก็บ่เป็นหยังเด้ ถ้าเฮาเข้าใจพระวินัยในสิ่งเดียวกันได้แล้วนะ ศึกษาเอา อ่านเอานะ แต่ก็ถ้าอ่านแล้วก็ยึดเพื่อที่จะตำหนิคนอื่นบ่ หรือนักปฏิบัติที่ว่าตัวเองปฏิบัติดีแล้ว คนปฏิบัติดีแล้ว สิบ่ตำหนิผู้อื่น สิบ่รำคาญ สิบ่หงุดหงิดเด้ มีแต่คนบ่ดีเท่านั้นแหละ รำคาญและหงุดหงิด แล้วก็ไปผลักไสไล่ส่งให้เขาหนีออกจากความบ่ได้ดังใจของเจ้าของเอง จริงๆ มันก็เลยเป็นเรื่องเป็นราวกัน ก็ปรับใส่กันนะ จริงๆ เขาบ่มีอารมณ์หยังดอก ผู้ใดสิร้าย ผู้ใดสิดีก็ธรรมดา แต่ว่าคอยประคองเบิ่งว่าสิเกิดเหตุการณ์อันนำเข้ามาสู่ความเสียหายหรือบ่ นั่นแหละ นั่นแหละ ธรรมดา ธรรมดา แค่ว่าให้อยู่ร่วมกันได้นะ โลกนี้อยู่ได้ก็อาศัยความเมตตาสงสารซึ่งกันเด้ อาศัยความช่วยเหลือกันเด้ มันบ่มีผู้ใดใหญ่ดอกนะ บ่มีผู้ใดใหญ่ ตายเสมอกัน เหมือนกับเว้าอยู่เรื่อยแหละ บ่มีไผเป็นหัวหน้า แม่ครัวก็บ่มีหัวหน้า แม่ชีก็บ่ให้มีหัวหน้า บ่ให้มี อยู่นำกัน คอยประคองกันไป เพียงแค่ว่าตายได้เผากันนะ ผู้ใดตายก่อนก็เผาไป นั่นแหละ หมู่ภิกษุสงฆ์มื้อนี้ก็ธรรมกับพระวินัยนั่นเองเป็นหัวหน้า เป็นใหญ่กว่าเลย ธรรมและวินัยนั่นแหละจะเป็นใหญ่กว่าทั้งปวงอะ กว่าทุกคนทั้งปวง ถึงว่าเวลาเฮาคุยกัน เฮาก็ให้เบิ่ง ผู้นี้พรรษามากพรรษาน้อย นี่ก็เป็นธรรม นี่ก็เป็นวินัย แต่ว่าอย่าเอาอารมณ์ไผอารมณ์มันมาคุยกันเด้ นั่นแหละ มันอยู่นำกันบ่ได้ เหตุการณ์หลายๆ อย่างที่มันเป็นประสบการณ์ผ่านมา ก็พอได้รู้แล้ว ผู้ใดเก่งผู้นั้นได้หนี เห็นบ่ล่ะ เก่งหมู่ เก่งกว่าหมู่ บังคับหมู่ อยากเป็นหัวหน้าหมู่ อยากบอก อยากสอน บ่ พระธรรมและวินัยมีแนวเป็นเครื่องบอกเครื่องสอนเฮาก็แฮงแล้ว เป็นสิ่งที่ควรเดินตาม นั่นคือศาสดา ธรรมและวินัยนั่นแหละ จะเป็นศาสดาแทนเรา นั่นแหละ เดินตามศาสดานั่นคือธรรม คือวินัย แล้วเฮาสิถึงคำว่าตถาคตเองดอก ตถาตาเองดอก ทุกสิ่งทุกอย่างควรปล่อยให้หมด เพราะมันเป็นของมันเช่นนั้น บ่ควรเข้ามาถือเอา ยึดไว้ เพียงแต่ว่าถ้านำข้ออรรถข้อธรรมบางอย่าง ก็เพื่อตักเตือน กล่าวเตือน เพื่อให้เกิดสติความระลึกได้ในความควรหรือไม่ควร สมหรือไม่สมนะ เหมาะสมหรือไม่เหมาะสม นั่นแหละ พระเฮาก็บ่มีผู้ใดใหญ่ พระธรรมและวินัยแหละใหญ่สุด นั่นแหละพระศาสดา หลวงพ่อก็แค่เป็นผู้ประคองไว้ซื่อๆ ประคองให้อยู่นำกัน เจ็บไข้ได้ป่วย ดูแลกัน ตายเผากัน บ่มีหยัง สุดท้ายลงไปตายนั่นแหละ แม่ครัวก็บ่ หัวหน้าแม่ชีก็บ่ให้มี หัวหน้าแม่ครัวก็บ่ให้มี แต่ว่าหน้าที่ของไผของมันนะ ส่วนฝ่ายประชาสัมพันธ์หรือต้อนรับ ให้ความรู้หรือความอำนวยความสะดวกในการติดต่อเข้ามาฝึกหัด แล้วก็เป็นหน้าที่ของแอดมิน บ่แม่นหน้าที่ของผู้อื่น นี่คือว่าเฮารู้จักในหน้าที่ของไผของมัน บ่ให้มั่ว บ่ให้ปนกัน แม่ชีก็ถ้าเขาถาม ก็ยกบอกไปว่าให้ไปหาหม่องนั้นเด้อ แอดมินเขาอยู่หลังนั้นหลังนี้ อย่าแนะนำไป บ่แม่นผู้ใดมาน่ะ แล่นแจเข้าไปเว้าความนั้นความนี้นะ มันเป็นหน้าที่ของไผของมันนำ ความเป็นใหญ่ในแม่ครัวก็พวกเขาเฮ็ดอยู่แล้ว ก็เฮ็ดไป แต่ว่าบ่แม่นใหญ่แบบหัวหน้า ร่วมกัน จั่งซั้น ประคองเพื่อบ่ให้เกิดกระทบกระทั่ง กระเทือนจิตใจซึ่งกันและกัน เพราะจิตใจเป็นตัวพาเกิดพาตาย แล้วก็เลยอย่างหนึ่งก็คือว่าถามตัวเอง มาอาศัยหลวงพ่อ มาขอเพิ่งบารมี ขอฝึกหัดปฏิบัติธรรมนำ นั่นแหละ ก็เลยว่า พวกเจ้ามาหยัง ให้ถามตัวเอง มาละหรือมาเอา ถ้ามาละก็บ่ควรที่สินำเรื่องราวต่างๆ เข้าไปคิดนึกเพื่อให้เกิดการปฏิฆะอาฆาตบาดหมางซึ่งกันและกัน ว่าความเป็นอยู่ สุดท้ายมันบ่มีหยังเด้ ผ่านไปเพียงแค่ตายเท่านั้นน่ะ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเม